泅水啊，先洴尾水，洴尾水正毋會驚水。先先學水，阿公教你學尾水，一隻石頭跌到潭肚，像你。 各位鄉親朋友，大家好，𠊎阿濤。第一擺來客家電視台錄影，佢兜非常誠意熱情邀請𠊎，𠊎想𠊎10過年也毋識來過吼。人會老，𠊎想還蠻青春个時節吼，佢留下到底阿濤唱過麼个，哈，承蒙大家。第一條愛彈个歌，愛唱个歌，安到《太平洋个風》啊。《太平洋个風》就係𠊎其實寫這條歌个時節，𠊎常常去到海脣哦，看𠊎等到底臺灣摎海个關係麼个哦。看到海脣，天開始烏咧，該雲係飄向𠊎等陸地哈。啊，當多雨水，當多帶來𠊎等土地个生命个力量，係太平洋。毋過𠊎摎這種情感，摎安到人个情感，共下融合共下，寫這臺灣摎太平洋个關係，太平洋个風。海脣笑聽海螺講，目霎霎想起，正門南行个路子，哪時見過你？想你在遠方沙漠，天氣燒水氣，拜託天空个浮雲，帶兜水分你。一陣陣從太平洋吹來个風，一層層從太平洋飄來个雨。白白濃濃个紅娘花，半夜夜飛天，心夢中秋个月光，突擊去看你。知你好有个番薯，專心種下去，檳榔芋葉搖啊搖，幾時見到你？檳榔芋葉搖啊搖，幾時見到你？接下來這首歌安到箭，箭風。第一隻箭係射箭个箭，第二隻剪係剪刀个剪。啊，箭箭風係麼个呢？𠊎看到𠊎屋下，啊，莊下屋下安到屋簷下，有安到家簷，啊，作泥竇个簷啊，啊，人講這有作竇个位所啊，係大人得个好所在，啊，像𠊎峨眉啦、北埔當多屋，啊，屋簷下全部有這簷啊。𠊎看到這簷啊，佢尾像一个剪刀樣，佢出去个速度像一个箭樣，射出去，射轉來，係撿這兜蟲為佢个子女。不管幾多隻，為著寶寶來，哦，還就聽講啊，15分鐘佢無轉來吼，佢子女係會枵到，就會畜毋好。故所呢，非常个近啊，吼，時間到，哇哇滾，聲音在該叫个時，佢就飛出去。不管風幾大，不管雨幾大，佢出去係箭，吼。在𠊎看起來，佢係恁勇敢，啊，當像在座，啊，像阿展樣，啊，當勇敢，風雨還會做事，為著家庭，為著顧家庭，啊，箭箭風。箭箭風，箭箭雨，天生天養，無愁無慮。箭箭風，箭箭雨，自由自在，飛天飛地。箭箭大風，箭箭狂雨，點風點雨，太陽下起。箭箭大風，箭箭狂雨，日頭下山，屋簷下起。日頭下山，屋簷下起。秋水啊，山外面水，外面水正毋會驚水，鮮鮮河水，阿公教你學沕水。惜都得到談吐，像你。 接下來，𠊎想唱𠊎寫客家歌个第一條歌，安到頭擺个事情。寫這條歌就係回想𠊎細時節，像這兜小朋友恁大个時節，還戴在客家庄，有客家个環境、生活。當然，最重要係語言，吼。回想該當時，在屋下戴庄下，當多生趣个事情，摎佢記錄下來，係頭擺个事情。來。南門崁下牛眼樹頂蟬仔，歸日叫黏黏。阿山頭頂一張牛虎蓮樹下，啄目睡。𫣆兜猴子遠遠看著佢，笑罵佢哦。講阿山頭東面出日頭，西邊渡船頭，降个倈子無骨頭。頭擺个事情，頭擺，你還記得無？頭擺个事情，頭擺，你還記得無？走啊走，遽遽走，該係分佢殺死無命。大家琵琶曲結，終場結落火的一心南過妹。阿山頭目睡，惹聲開開剁剁表个你。該猴子一下嚇到無半隻，正看著牛牯尾打輪。阿山頭牛牯打輪，飆來飆去，飆到渡船頭。該牛牯沒落潭肚，高興歡喜落江毋回頭。阿山頭打起轉，嘴開開，笑到彎彎个嘴角像牛角。佢樹上沒下跳跳，拿个犁上來搞水个細妹仔，攆骨頭。頭擺个事情，頭擺，你還記得無？頭擺个事情，頭擺，你還記得無？打赤腳，發冷打，細人隻隻黏聲打怪賽到半樹頭哦。該爸咧食到戇硬，屎乾吐狗，囥番薯挖樹皮。阿公無孩子，發到好把錢多，你就死笑哦。該我欲傳人大家年歲年下，走到尾下時。你還是這很理想，團體，兩兩大清早。老天爺，老爸个如何夾到啥物愛？阿姆愛，陽光日光無開到，放到大樹下。害𠊎嚇到打光嘛，屎朏砸死一隻青命大腳个老蛤蟆。頭擺个事情，頭擺，你還記得無？一隻悶鼓， 飛來飛去。 兩隻番仔， 騎來騎去。 三更半夜，鳥又拍啼。這兜後生，恁有元氣。 一隻狗牯， 趖來趖去。 兩條貓公， 打到 屋頂去。 三更半夜，雞公食米。該條老猴，毋知踅哪去。三更半夜，趖來趖去， 踩來踩去。 三更半夜，尋來尋去，囥來囥去。三更半夜，追來追去，逐來逐去。三更半夜，搖來搖去，滾來滾去。踩來踩去。兩隻老鼠， 騎來騎去。三更半夜，雞嫲哩吱。這猴嫲，毋知蹶哪去。一隻溫柔，愛來愛去。 兩人相好， 好來好去哦。 三角關係，係麼个問題？愛兜个人，毋知走哪去。三更半夜，趖來趖去，踩來踩去。三更半夜，尋來尋去，囥來囥去哦。三更半夜，追來追去，逐來逐去。三更半夜，搖來搖去，滾來滾去。 因為細細个時節吼，細細个時節，常常會蠻皮啊，牛啊，正路毋行哦，正路無一定係直个哦，因為山路吼，彎彎彎彎吼，還山路一定係恁樣斜來斜去，斜來斜去吼。但後生人還細阿哥就會按到無一條直直个路，會超前，比如講佢下晚項愛去學校，遽遽趕緊愛寫到學校去時，打堂跳跳啊跳，跳啊跳，有條直較直个路吼，按到打溜行，對吧？做得較遽兜啊，去學校也去辦麼个事情。也係前一擺𠊎寫个歌，打溜行。寫呼啷布，也寫到畚箕窩，啊，因為按到峨眉个所在，哈。 呼啷東部个牛車路行，山花日日開。好得你山做起，花咪也唱起來哦。翕相師傅啊，在過滿山打風景。山花開來个心花開，直接就翕起來。一陣風來一陣雨，葉浪又響雷公。望落水先唱歌，下落也無幾多。好得你來打溜行，溜到你水上來，水上來啊，心花開，歌仔也唱起來。哎喲喲，哎喲喲，水上好，嘿嘿。哎喲喲，哎喲喲，水上嘿嘿吼吼。朝晨頭到下晝頭，𠊎等你到暗晡頭。做得事啊，免得事，等你就忙得事。老社會你走江湖，天下交朋友。朋友到來天天醉醉，湖中人年長。水流東个水流西个，人也係不到底。毋到底係怪東西，你無人係白了頭。白了頭也無關係，莫做行頭。讓得你个人情過，那半夜還看酒來哦。老鼠頭上鳥頭掉，古老的咕咕咕咕，夜瓜掉你忙晒，樹阿行不到愛。你掉頭，𠊎的馬舌頭，將空空个飯盆頭。你乖乖來，𠊎乖乖，古老的乖乖乖乖。起狂風來走狂雨，葉浪又響雷公。天搖搖个地動動，牛怪像蘿蔔公。竹夾怪个水青怪，夾夾夾嘰嘰怪怪，蛤蟆哥三樹路，嘿嘿嘿，咯咯怪怪。竹夾怪个水青怪，夾夾夾嘰嘰怪怪，蛤蟆哥三樹路，嘿嘿嘿，咯咯怪怪。細阿姊著迷你裙哦，去過老吊橋。口水狗个老老老老，五六七八九條。分佢窩个牛車路，行山花也日日開。落日頭也愛上去，竹該愛結角怪。分佢窩个牛車路，行山花也日日開。落日頭也愛上去，竹該仰般去？結角怪。阿妹啊。秋水啊，山外面水，外面水正毋會驚水，纖纖河水。阿公教你學沕水，一隻石頭跌到潭肚，像恁呢。細人莫相打，大人乜莫相打，相打地戇，毋係打著人就分人打。阿公帶你去雁潭捉大鯉嫲。細人愛學泅水，到大來正毋會驚水。鮮鮮河水，阿舅帶頭學跳水。沙溜薑摎蝦公毛蟹，黏黏熟。泅水愛先會沕水，會沕水正毋會驚水。鮮鮮河水，阿公教你學沕水。一隻石牯跌到潭肚，像連你。釣餅直直釣無隙，釣餅彎彎釣石板。阿伯釣潭頭，阿伯釣潭尾，釣無一魚就錢潭收白果。鮮鮮河水，阿婆灶下切薑絲，阿公講佢險險捉著大鱸鰻。鮮鮮河水，阿婆灶下切薑絲，阿公講佢險險捉著大鱸鰻。鮮鮮河水，阿婆灶下切薑絲，阿公講佢險險捉著大鱸鰻。有擺，有擺𠊎有一機會轉關西吼，當久無轉關西，差毋多十大零年前，𠊎姆開同學會，𠊎爸也共下，𠊎到關西國校个同學會。𠊎姆安到新竹關西國校，無法度畢業啊！𠊎小學無畢業，吼，還係走忒，去臺北。啊，當然，在心肝肚想个細人个該種快樂，還係會想到講，喲，啊，該隻伴，該兜猴子啊，到底尋得著尋毋著，吼，𠊎係試啊，吼，試尋。𠊎爸同學會，𠊎姆同學會就，啊，四五桌，吼，當鬧熱。佢兜去開同學會，𠊎乜做去開同學會，𠊎載佢去，啊，𠊎就轉到關西去尋自家同學。結果𠊎發現𠊎尋無半隻，全部走淨淨，後生人走淨淨个吼。有啦，啊，有兜，無方便見面，也係麼个麼个原因吼。反正，想尋隻來，哦，講兜話也係談兜麼个，哦，無機會，吼。猴子走哪去？猴子走哪去？猴子走哪去？仰會尋無人？該滿樹个猴子走哪去？猴子走哪去？猴子走哪去？有尋無人。聽講阿明考醫學院六七回，歹勢个人。猴子走哪去？猴子走哪去？有尋無人。係毋係米花啦用離婚，又嫁別人。猴子走哪去？猴子走哪去？有尋無人。幾年前香港機場堵著風牯，佢講做生理大北京。猴子走哪去？猴子走哪去？有尋無人。阿斌在臺北買屋，佢講無錢，毋敢降細人。猴子走哪去？猴子走哪去？有尋無人。尋無人。榕樹哪位去？榕樹哪位去？該伯公面那大榕樹，係堵著風災，還係分人鋸忒？分人鋸忒。聽講分人鋸忒。猴子走哪去？猴子走哪去？榕樹大猴子走哪去？走，走哪去？走，走哪去？接下來這條歌，𠊎寫个係安到《看天河》。麼个天河？天頂有條河壩。因為天空無麼个污染个時節，看得著該條河壩，就是銀河啊。我們現在看銀河不容易啊，要找沒有光害、盡無污染个地方，正看得著。𠊎寫這條歌係主要一隻意思，就係提出一隻問題，到底𠊎俚个未來係仰般形个世界？我們的未來是什麼樣的世界？𠊎俚个未來係仰般个世界？啊，提出這個問題，那個時候是因為我看著我自己的孩子啊，他六年級，準備要升國中，那到底他的未來是什麼？從他的睡覺的樣子，我提出了這個問題。係麼个時間？應該未來係麼个時間？愛問麼人？係毋係好睡？有下晴，係毋係天空會下面？應該未來係麼个時間？應該未來係麼个時間？愛問麼人？係毋係日落還有自由？係毋係生活還有快樂？應該未來係麼个時間？應該未來係麼个時間？愛問麼人？愛問麼人？愛問麼人？想著你，有風嚴重个所在，想著你，有陽光个所在，想著你，盡多盡多年个所在，想著你，著你，看天空。秋水啊，山外面水，外面水正毋會驚水，鮮鮮好水。阿公教你學沕水，一隻石頭跌到潭肚，像人你。 因為𠊎細細時安到河壩脣大个細人吼，故所離開台北轉到莊下來，𠊎就一直非常關心河壩。河壩有麼好關心咯？其實河壩係𠊎生活品質个一隻另外一種个表現，吼。因為水清，表示講𠊎个健康會較好，吼，因為水質好，𠊎个生命會較健康。也係𠊎長期對環境个了解哦。故所，還唱个當好發夢像細人樣吼，會轉到恁樣當靚个位所，去泅水去，看到日頭早早有這濕氣个東西啊，寫這條水路，寫到發夢轉到四五百年前个臺灣个河壩啊，上背安到淡水河，還下背有條安到下淡水河，寫兩條河壩發生个啊，manga，電影啊，水路啊。發夢乘一條輕輕个船，想愛順等這條河壩去釣魚。決心做一個輕鬆个人，勇敢跈一條水路來去。發夢乘到400年前个淡水河，原來這條水路早早有人，佢兜乘等長長樟樹做个bangka，一群當唱歌水路行个人。以後還有緣，以後還有緣。水路行个人。發夢乘到500年前，下淡水河。原來這條水路也有人，佢兜乘等長長麻竹編个竹排，一群當唱歌水路行个人。以後還有緣，以後還有緣。其實𠊎个河壩囉，絕對係連連大海。故所有人也發現，𠊎係對𠊎个河壩無客氣，𠊎污染自家个河壩，就污染到𠊎个海，污染到海，也污染到太平洋，也係安到𠊎个臺灣海峽，海峽。啊，污染到這兩個地方，就污染到𠊎歸隻地球个海，其實全部有關聯。有一擺𠊎在三芝該帶，三芝係臺灣最北个一隻點。該當多安到海脣个垃圾，南來个，也東片來个，全部會匯集到該位，直直轉。該位拈當多个，安到樹頭啦、木窟啊，做雕塑。其實𠊎做音樂以前，𠊎係刻刻敲敲，搞樹个人。啊，有日就拿到吉他開始彈，行出一條𠊎自家想無到个一條路。啊，𠊎關心海，啊，有擺摎𠊎老弟就常常在海脣出海去釣魚，兩儕撐船離開臺灣，安到沙埔出海，獨木舟撐撐撐撐到差毋多800米个地方，係完全聽毋到臺灣个任何聲音。差毋多500米係聽毋到咧，有車聲，有麼个人聲，完全聽毋到，因為海个有種盡大个一種个力量，水做得擋忒這兜雜音，係聽毋到。還在恁安靜个暗晡頭，暗晡頭呢，係會聽得到魚泅起來，鯊魚泅起來，也係海龜泅起來，等等，該係盡奇妙个一種个經驗，還寫出來，安到風平浪靜。南風撩人，撩來撩去，釣兵毋知幾時黏手心，撐一條船，離開臺灣100米，風平浪靜，大魚照𠊎煞煞去，撐一條船，離開臺灣200米，風平浪靜，風天風海風腳比，撐一條船，離開臺灣300米，風平浪靜，日頭漸漸沉下去，撐一條船，離開臺灣400米，風平浪靜，水岩中泅來泅去，撐一條船，離開臺灣500米，風平浪靜，海龜擔頭跳大去，撐一條船，離開臺灣600米，風平浪靜，天河流向東方去，撐一條船，離開臺灣800米，月光彎彎洗石板。風平浪靜，風平浪靜，撐一條船，南風繚熱，三條細貓，吂入門就咬來咬去，一隻戇狗。